네, 이번엔 모닥불이라는 노래를 연습해 보도록 해보겠습니다. 자, 이 노래를 잘 하시려면 우리가 이제 리듬을 좀 살펴봐야 되겠습니다. 이 곡의 포인트는요, 왈츠 리듬입니다. 강약약, 강약약, 학창 시절에 배우셨던 템포 디 발스의 왈츠의 리듬으로 되어 있습니다. 자, 이 노래를 보시면 그 앞부분 강박이요. 그 의미를 살펴보셔야 되는데요. 강의 의미는 좀 길게 밀어서 내주는 거라고 보시면 됩니다. 조금 길게. 그러니까 우리 리듬의 장단 있죠. 장단이 서양에서는 강약이라고 보시면 됩니다. 그래서 강박은요, 좀 길게 장음으로 내준다라고 생각하시면 이 왈츠 리듬의 곡을 충분히 즐겁게 재밌게 멋지게 연주하실 수 있습니다. 자, 한번 보시면요. 4분의 3박자 강박입니다. 모닥불 피워놓고 이렇게 가죠. 그러면 쿵짝짝 쿵짝짝 모닥불 피워놓고 이런 식으로 되는 거죠. 그렇지 않고 모닥불 피워놓고 이렇게 돼버리면 그 간격이 일정해지면서 노래가 굉장히 재미없어집니다. 책 읽듯이 가버리죠. 그래서 모닥불 피워놓고 이런 식으로 맨 강박에 있는 맨 앞에 있는 음표들을 조금 길게 해주시면 훨씬 아름다운 노래가 됩니다. 자, 그리고 여기 보시면요. 그 강박 있는 부분에 액센트가 따로 돼 있죠. 이 포인트들 조심해서 또 표현해 주시고요. 그 다음에 여기 이렇게 길게 펼쳐져 있는 이음줄, 여기서는 붙임줄이라고 표현합니다. 같은 음이라서 붙임줄이에요. 앞에 있는 무게가 뒤에까지 전달된다고 보시면 됩니다. 그래서 액센트를 한 번 더 주면 노래가 끊어지지 않고 두성의 여운을 계속 주면서 노래가 이어질 수 있게 되죠. 노래가 뚝뚝 끊어지면 뭔가 재미가 없어져요. 노래가 쭉 이어질 수 있게 하는 그런 방법이라고 보시면 됩니다. 자, 그러면 한번 같이 해보실게요. 모닥불 피워놓고 마주 앉아서 우리들의 이야기를 끝이 없어라. 인생은 연기 속에 밀고요. 죄를 남기고 말없이 사라지는 모닥불 같은 것. 네, 우선 여기까지 해보시겠는데요. 자, 그러면 여기도 이음줄이 하나 있죠. 자, 여기서 보시면요. 앞에 있는 액센트가 뒤로 붙게 됩니다. 그래서 끝이 없어라 이렇게 표현하시면 됩니다. 그래서 요 음표가 강세가 생기고 중요해집니다. 그래서 헙서라 이렇게 표현하시면 됩니다. 자, 그리고 후렴으로 가겠는데요. 자, 타다가 꺼지는 그 순간까지 후렴이 여기까지입니다. 그렇게 해서 다시 템포 1으로 가기 전까지의 부분인데요. 네, 여기서는 굉장히 간단하죠. 강박만 지켜주시면 됩니다. 타다가 꺼지는 그 순간까지. 자, 그 다음에 다시 첫 번째로 돌아옵니다. 템포 1. 우리들의 이야기는
템포 1이라고 표현합니다. 그래서 맨 앞으로 들어가서 이렇게 끝이 나죠. 그 다음에 달세뇨. 달세뇨 우리 배웠죠. 달세뇨가 여기로 가라는 얘기죠. 그래서 엔딩이 어디로 가냐면요. 네, 2번으로 가겠습니다. 자, 이렇게 해서 노래를 한 곡을 배워봤는데요. 모닥불이라는 노래를 하셨는데요. 자, 이 노래는요. 반드시 딱 하나만 기억하시면 됩니다. 왈츠 리듬 그리고 강박을 길게 해준다는 것. 네, 이렇게 모닥불 배워보셨습니다.